കഴിവുള്ള കലാകാരൻ, മികച്ച കലാകാരൻ സ്വരസാഗരയുടെ ഒരുപാട് വേദികളിൽ ഞങ്ങളോടൊപ്പം വേദികൾ പങ്കിട്ടിട്ടുള്ള ഞങ്ങളുടെ പ്രിയപ്പെട്ടവൻ ശ്രീ സന്നിധാനന്ദൻ ഏറെ സ്നേഹ ബഹുമാനങ്ങളോടെ ആ മികച്ച കലാകാരനെ ഈ വേദിയിലേക്ക് സ്വാഗതം ചെയ്യുന്നു. സ്വാഗതം പ്രിയപ്പെട്ടവന്. മൂഷികവാഹന മോദകഹസ്ത ചാവരകർണവിളംബിത സൂത്ര വാമനരൂപ മഹേശ്വരപുത്ര വിഘ്നവിനായക പാദനമസ്തേ സ്വാമിയേ ശരണമയ്യപ്പ ഭൂതനാഥ സദാനന്ദ സർവഭൂതദയാവര രക്ഷ രക്ഷ മഹാബാഹോ ശാസ്ത്രേ തുഭ്യം നമോ നമഃ ശാസ്താവിന്റെ ശ്രീധർമ്മശാസ്താവിന്റെ ഉണ്ടാവട്ടെ. ഏതൊരു കലാകാരനും കൊതിക്കുന്ന ഒരു വേദിയാണ് പച്ചയിൽ ശ്രീധർമ്മശാസ്താവിന്റെ ഈ പുണ്യമായ വേദി. തിരുവനന്തപുരം സ്വരസാഗരയോടൊപ്പം ഇങ്ങനെ ഒരു പ്രോഗ്രാം പങ്കെടുക്കാൻ സാധിച്ചതിന് ടീം സ്വരസാഗരയോടും വിശിഷ്യ ഭക്തജനങ്ങളോടും പച്ചയിൽ ശ്രീധർമ്മശാസ്ത്ര ഉപദേശക സമിതിയോടും ഞാൻ എൻ്റെ നന്ദി അറിയിക്കുന്നു. ദുഃഖത്തിലും ദുരിതത്തിലും താങ്ങും തണലുമാവട്ടെ അയ്യപ്പ സ്വാമി എന്ന് പ്രാർത്ഥിച്ചു ഇല്ലാതെയാണ്. പള്ളിക്കെട്ട് കല്ലും മുള്ളും സ്വാമിയേ അയ്യപ്പോ സ്വാമി ചരണം അയ്യപ്പ ചരണം പള്ളിക്കെട്ട് ശബരിമലയ്ക്ക് കല്ലും മുള്ളും കാലുക്ക് മെത്തെ സ്വാമിയേ അയ്യപ്പോ സ്വാമി ചരണം അയ്യപ്പ ചരണം പള്ളിക്കെട്ട് ശബരിമലയ്ക്ക് കല്ലും മുള്ളും കാലുക്ക് മെത്തെ സ്വാമിയേ അയ്യപ്പോ അയ്യപ്പോ സ്വാമിയേ അയ്യപ്പോ അയ്യപ്പോ സ്വാമിയേ നെയ്യഭിഷേകം സ്വാമിക്ക് കർപ്പൂര
மைந்தனே உன்னை பார்க்க வேண்டியே தவம் இருந்து இருமுடி எடுத்து இருமேலி வந்து உருவரதாகி வேட்டைக்குள் அருமை நண்பனாவாவே துருதி ஐயனின் அருமலையில் விடுவார் சுவாமியே ஐயப்போ ஐயப்போ சுவாமியே. அழுதை ஈட்டம் ஹரிகரன் மகனை துருத்தி சொல்வார் வழிகாட்டிடமே வந்திடுவார் அயல் வன்புலி ஏறி வந்திடுவார் அறிவனை ஏற்றம் கடினம் கடினம் கருணை கடலும் துணை வருவார் அறிமலை இறக்கம் வந்தவுடனே திருநதி பம்பை கண்டிடுவார் சுவாமியே ஐயப்போ ஐயப்போ சுவாமியே. எங்கே நதி மூழ்கி புண்ணிய நதியாம் பம்பையில் நீராடி சங்கரன் மகனை கும்பிடுவார் தஞ்சனமின்றி ஏற்றிடுவார் நீலிமலை ஏற்றம் சிவபாலம் ஏற்றிடுவார் காலமெல்லாம் நமக்கே அருள் காவலனாயிருப்பார் தேகவனம் தான் தேகவனம் தான் தேகபலம் தாயின்றால் அவரும் தேகத்தை தந்திடுவார் பாதபலம் தாயின்றால் அவர் பாதத்தை தந்திடுவார் நல்ல பாதை காட்டிடுவார் சுவாமியே ஐயப்போ ஐயப்போ சுவாமியே. அவரி பீடமே வந்திடுவார் அவரி அன்னையே பணிந்திடுவார் சரங்குதியாதி கண்ணி வாக்களும் சரத்தினை மூட்டி வணங்கிடுவார் சபரிமலையினை நெருங்கிடுவார் அந்த 18 படி மீது ஏறிடுவார் கதியில் நின்று அவனை சரணடைவார் மதிமுகம் கண்டே மயங்கிடுவார் ஐயனை துணிக்கையிலே தன்னையே மறந்திடுவார் பள்ளி கட்டு சபரிமலைக்கு கல்லும் கொள்ளும்